హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంకే టెక్ ఛానల్. ఆంధ్ర స్టైల్లో చికెన్ కర్రీ ఎలా చేయాలో చెప్తాను. టమాటాలు ఇలా చిన్న పీసెస్గా కట్ చేసుకోవాలి. అలాగే ఒక రెండు ఆనియన్స్ తీసుకొని ఇలా చిన్న పీసెస్గా కట్ చేసుకోండి. సో మసాలాకి ఏమేమి కావాలో అది చూద్దాం. ధనియాలు, దాల్చిన చెక్క, లవంగాలు, గసగసాలు, ఎండు కొబ్బరి ఇవన్నీ తీసుకున్న తర్వాత అలాగే అల్లం వెల్లుల్లి పేస్ట్ తీసుకోవాలి. ఇలా పేస్ట్ చేసుకోండి. ఇలా రోట్లో రుబ్బడం వల్ల మంచి టేస్ట్ వస్తుందండి. ఇక నేను ఒక అరకేజీ చికెన్ తీసుకున్నానండి. ఆ చికెన్ బాగా శుభ్రంగా వాటర్తో కడిగి నీట్గా క్లీన్ చేసి పెట్టుకోవాలి. సో ఇక్కడ నేను స్కిప్ చేశానండి. స్టవ్ మీద ప్యాన్ పెట్టుకొని ఆయిల్ వేసుకొని దాంట్లో అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని కొంచెం అల్లంలోని పచ్చి వాసన పోయేదాకా ఉంచుకొని వేగిన తర్వాత దాంట్లో కొంచెం ఆనియన్స్ వేసుకొని కలుపుకున్న తర్వాత అందులో చికెన్ వేసుకొని కలుపుకుంటే ఈ విధంగా అవుతుంది. ఈ విధంగా చికెన్ నుంచి వాటర్ వస్తూ ఉడికింది. బాగా కలిపిన తర్వాత కొంచెంసేపు మూత పెట్టేసి కాసేపు ఆగిన తర్వాత ఇలా మూత పెట్టి క్లోజ్ చేసిన తర్వాత పసుపు వేసుకొని బాగా కలుపుకున్న తర్వాత కలిపేసి అలా మనం వీడియోలో చూసిన విధంగా కలుపుకోవాలి. కలిపిన తర్వాత అలాగే బాగా కలపడం వల్ల ఏంటంటే పసుపు అంతా ముక్కలకు పడుతుంది. అలాగే దీనికి కూరకు తగ్గట్టు కొంచెం టేస్ట్ తగ్గట్టు కారం వేసుకొని ఇక్కడ వీడియోలో చూపిస్తున్న విధంగా మేము 2 స్పూన్స్ వేసాం. అంటే కారం ఎక్కువ తినేవాళ్ళు తినొచ్చు. మేము ఇక్కడ 2 స్పూన్స్ వేసుకున్నాం. మీకు కావాల్సిన ఉంటే 2.5 స్పూన్స్ అని వేసుకోవచ్చు. ఇలా వేసుకున్న తర్వాత బాగా కలుపుకోవాలి. ఎందుకంటే ఈ కారం అంతా ముక్కలకి పట్టుకోవాలండి. అలా ముక్కలు పట్టడం వల్ల చికెన్లోకి మంచి టేస్ట్ వస్తుంది అన్నమాట. సో ఇలా బాగా కలిపిన తర్వాత మూత పెట్టేసేసుకుందాం. అంటే కొంతసేపు మళ్ళీ ముక్కలోకి ఆ యొక్క కారం అంతా ముక్కలకు పట్టేటట్టు పడుతుందన్నమాట. సో కొంతసేపు వెయిట్ చేద్దాం. ఇలా మూత పెట్టి క్లోజ్ చేసి చూసారా, కాసేపు పోయిన తర్వాత చికెన్లోంచి వాటర్ అంతా ఇనికిపోయిన తర్వాత దీంట్లో కొంచెం మనం వాటర్ పోసుకొని మళ్ళీ బాగా కలుపుకోవాలన్నమాట. సో కొంచెం గ్రేవీ కావాలనుకున్న వాళ్ళు కొంచెం ఉల్లిపాయలు ఎక్కువ వేసుకోవచ్చు. ఇక్కడ మేము కొంచెం నైట్ గ్రేవీ కావాలనుకున్నాము, కొంచెం వాటర్. సో ఇక్కడ ఒక చిన్న గ్లాస్ వాటర్ పోసుకొని కలుపుకొని కాసేపు మళ్ళీ మూత పెట్టి క్లోజ్ చేసేసుకొని ఉంచుకోవాలి. చూసారా, వీడియోలో చూస్తున్న విధంగా చక్కగా మొత్తం కలుపుకుంటే ఈ విధంగా ఉంటుంది. సో దీన్ని మూత పెట్టి కాసేపు క్లోజ్ చేయాలి. చూడండి, ఇలా బాగా వాటర్ అంతా పులుసులాగా ఉడుకుతున్నప్పుడే మనం దీంట్లో కొంచెం ముందుగా కట్ చేసుకుని టమాటాలు వేసుకొని ఈ టమాటాలు కూడా మొత్తం ఉడికిపోయి వాటర్తో ఉడికిపోయేదాకా పెట్టేయాలి. సో టమాటాలు వేసి కలుపుకొని ఇలా పెట్టేసేసేది. సో టమాటాలు కూడా బాగా ఉడుకుతాయి అన్నమాట. ఇలా మూత పెట్టి క్లోజ్ చేసేసుకో. సో కొంచెం ముందుగా నేను నూరి పెట్టుకున్న మసాలా అన్నమాట. షాపులో కదండి మేము చేసుకున్నది. ఇది ముందుగా నేను చూపించిన వీడియో ముందుగా చెప్పాను కదా, అలానే ఉంటుంది. ఎలా చేయాలో చెప్పాను. సో ఆ మసాలా వేసిన తర్వాత బాగా కలిపితే ఈ విధంగా గ్రేవీగా వస్తుంది. చూడండి, వీడియోలో చూడండి చక్కగా. అంటే మసాలా మొత్తం పట్టేసేసి చాలా